హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా. ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి. సో నా కోసం పక్క లైక్ చేయండి అండ్ కామెంట్ చేయండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, లైట్ మోషన్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం 1 బై 1 ఇప్పుడు క్రియేట్ చేద్దాం. దానికోసం స్కిప్ చేయకుండా చూడండి వీడియోని. ఈజీగా చెప్పేస్తా, సింపుల్గా అయిపోతుంది వీడియో. స్కిప్ చేస్తే మాత్రం అర్థం కాదు. సో స్కిప్ చేయకుండా చూడటానికి ప్రయత్నించండి. సో ముందుగా ఏం చేద్దామంటే ఇక్కడ ప్లస్ ఐకాన్ నొక్కి ఇక్కడ 4:5 రేషియో ఉంది కదా, దాన్ని సెలెక్ట్ చేసుకోండి. క్రియేట్ ప్రాజెక్ట్, ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో. మీ ఫోటో ఏదైనా ఫోటో కావచ్చు, ఇదే ఫోటో అని ఏం లేదు, మీకు నచ్చిన ఏదైనా ఫోటో. దీన్ని కొంచెం జూమ్ తగ్గించండి. ఇలా జూమ్ తగ్గించి ముందుగా ఏం చేద్దామంటే సాంగ్ యాడ్ చేద్దాం. దానికోసం నేను ఇప్పుడు అలా వీడియో నుంచి తీస్తా. సో మీరు కూడా నేను టెలిగ్రామ్లో ఇచ్చిన వీడియో నుంచి తీయచ్చు. సో ఇలా సాంగ్ తీసేసి దీన్ని సాంగ్ని ముందు కిందికి పెట్టుకోండి. ఇట్లా కిందికి పెట్టుకొని దీన్ని ఈ ఫోటోని లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. లాస్ట్ వరకు డ్రాగ్ చేసి మళ్ళీ ప్లస్ ఐకాన్ ఒక షేప్ తీసుకోండి. ఈ షేప్ని కొంచెం జూమ్ చేసుకోండి. సో ఇట్లా మీకు ఎంత కావాలనుకుంటే అంత జూమ్ చేసుకోండి. సో ఇంత చాలు. ఇంత చేసి దీన్ని కూడా ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. ఇలా డ్రాగ్ చేసి ఇప్పుడు ఫోటోని లాంగ్ ప్రెస్ చేసి పట్టుకోండి. షేప్ని పట్టుకొని ఇక్కడ పైన మధ్యలో ఒక మార్క్ ఉన్నదిగా, పైన అక్కడ మధ్యలో దాన్ని టచ్ చేసుకోండి. ఇలా వచ్చేస్తుంది. సో గ్రూప్ అయిపోతుంది. ఇప్పుడు ఎడిట్ గ్రూప్ చేసి ఈ ఫోటోని జూమ్ చేసుకోండి. ఇప్పుడు జూమ్ చేస్తే కరెక్ట్గా వచ్చేస్తుంది ఇట్లా. సో మీకు నచ్చినట్టుగా ఇలా పెట్టుకోండి. సో ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. ఇలా వచ్చేసింది కదా. ఇప్పుడు సింపుల్, ఇది అయిపోయింది. సో మళ్ళీ ఇంకో ఫోటో పెట్టాలి. అదే ఫోటోని ప్లస్ ఐకాన్, మీడియా, ఫోటో, అదే ఫోటో పెట్టుకోండి. మళ్ళీ అదే ఫోటో పెట్టుకొని దీనికి గ్రూప్ కిందకి తీసుకురండి. ఇట్లా గ్రూప్ కిందకి తీసుకొచ్చి దీన్ని ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. లాస్ట్ వరకు డ్రాగ్ చేసి ఆ ఫోటోని టచ్ చేసి ఎఫెక్ట్లోకి వెళ్ళి యాడ్ ఎఫెక్ట్. సో ఇక్కడ గ్యూస్ అండ్ బ్లర్ అని సెర్చ్ చేయండి, వచ్చేస్తుంది. దాన్ని ఎంత కావాలంటే అంత ఇలా పెంచుకోండి, మొత్తం బ్లర్ అయిపోతుంది. సో మళ్ళీ పైన గ్రూప్ ఉంది కదా, దాన్ని టచ్ చేసి బార్డర్ అండ్ షాడోలోకి వెళ్ళి కింద బాక్స్ని టచ్ చేసి ఆన్ చేసుకోండి. ఆన్ చేసి ఇక్కడ వైట్ కలర్ పెట్టుకోండి, బాగా వస్తుంది. కొంచెం పెంచుకోండి, సూపర్గా కనిపిస్తుంది ఇలా. సో ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు మనం ఏం చేద్దామంటే లిరికల్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి ఇక్కడ లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది. సో లిరికల్ ప్రాజెక్ట్ ఉంటుంది, దాన్ని మొత్తం కాపీ చేసుకోండి. ఆల్ సెలెక్ట్ చేసి సాంగ్ తీసేసేయండి. కాపీ 15 లేయర్స్ కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే, సో ఇక్కడ ఎడిట్ గ్రూప్ని టచ్ చేసి ఎడిట్ గ్రూప్. సో ఇక్కడ నుంచి పేస్ట్ 15 లేయర్స్ పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఇలా వస్తుంది. ముందు దీనికి ఇట్లా కిందికి తీసుకురండి. ఫస్ట్ ఉన్నది కదా, దీన్ని కిందికి తీసుకొచ్చి, సో ఇప్పుడు దీనికి ఎఫెక్ట్ ఆల్రెడీ ఉంటుంది. సో సేక్ ఎఫెక్ట్ ఇక్కడ నుంచి ఉండదు. దీన్ని టచ్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి వీటిని 1 బై 1 పేస్ట్ టైల్ అంటూ కంప్లీట్గా లాస్ట్ వరకు పేస్ట్ టైల్ చేసుకుంటూ పోతే అది కరెక్ట్ పొజిషన్ తీసుకుంటుంది అండ్ ఎఫెక్ట్ కూడా వచ్చేస్తుంది ఫ్రెండ్స్ ఇలా. సో ఇలా మొత్తానికి ఆల్మోస్ట్ చివరి వరకు ఇలాగే చేసుకోండి. కంప్లీట్గా లాస్ట్ వరకు ఇలాగే కంప్లీట్ చేసుకోండి. సో మళ్ళీ కంప్లీట్ చేస్తే బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో ఇప్పుడు మీ వాటర్ మార్క్ ఏదైనా పెట్టుకోవాలంటే పెట్టుకోవచ్చు, లేదంటే లేదు, అది మీ చాయిస్. సో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయింది కదా. ఇప్పుడు వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి. ఇలాంటి వీడియోస్ ఇంకా ఎన్నెన్నో వస్తుంటాయి. సో మీకు నచ్చిన ఏదైనా సాంగ్ ఉంటే నాకు ఇన్స్టాలో పంపించండి, మీకు నచ్చినట్టుగా చేసేస్తాను. సో తప్పకుండా మీకోసం చేయడానికి ప్రయత్నిస్తా, కానీ నా కోసం లైక్ కొట్టండి ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి.
థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.